오늘은 감자, 뼈다구 우거지 감자탕을 만드는 날입니다. 근데 지금 여기에는 2시간을 피를 뺀 등뼈와 월계수잎과 소주를 지금 넣고 이제 한번 삶아내는 과정을 하는 것입니다. 오늘은 사실 시골 할머니 할아버지의 고등학교 동창들 모임이 저희 농장에서 있는 날이기 때문에 뼈다구 우거지 감자탕으로 오는 친구들과 저녁 식사를 하는 것입니다. 그래서 제가 준비를 하고 있습니다. 감자탕에 넣을 우거지와 무침하는 재료입니다. 파를 썰어 놨습니다. 여기는 마늘입니다. 이거는 저희 집 된장입니다. 집 된장입니다. 집 고추장입니다. 이거는 고춧가루, 제가 올 여름 한 해 동안 고생한 고춧가루며, 이거는 나중에 감자탕에 넣을 감자입니다. 감자 삶은 거. 그러면 이게 한 20명 먹을 시래기. 그다음에 우선 된장을 넣습니다. 조금 남겨놓고 해야지. 그래도 모자라면 더 넣고. 이따가 국에다가 넣을 수도 있으니까. 아니, 우선 묻혀보고, 그다음에 고추장도 좀 넣어보고. 집 고추장입니다. 그다음에 고춧가루. 고춧가루. 마늘. 색깔이 선명합니다. 마늘 들어갔습니다. 그다음에 대파. 자, 이렇게 묻혀서 감자탕에 시래기를 묻혀서 넣어요. 할머니의 손맛입니다. 장갑도 안 끼고 맨손으로. 옛날 사람들은 다 이렇게 합니다. 지금 사람들은 위생장갑도 끼고 고무장갑도 끼지만 손맛입니다. 이대로 이제 농장으로, 여기는 집입니다. 집에서 이제 양념을 하고 이걸 농장으로 이동을 하겠습니다. 그냥 먹어도 맛있을 것 같습니다. 무침. 청두 우레 거 삶아서 말려서 다시 삶아서 했기 때문에 아주 부드럽고 싱싱합니다. 우거지도 햇 우거지입니다. 이제 닭고기다 그래서 담아가지고 하나 맛을 보겠습니다. 어떤지, 간이 맞는지, 조그만 걸 드셔. 맛있는지. 좀 짜야 돼. 맛있습니다. 자, 됐어요. 이제 얼큰하고. 가지고 가셔, 농장으로. 네, 농장으로 이동을 하겠습니다. 여기서 가져갈 것은 우거지와 감자 삶아 놓은 거, 홍감자입니다. 홍감자, 붉은 감자, 붉은색 보이죠? 점이에 붉은색 감자. 이거 좀 비싼 감자라 그래서 심었는데 생산량은 뭐 그렇게 많지는 않더군요. 네. 그럼 이제 이동을 하겠습니다. 자, 이제 육수를 만들겠습니다. 육수는 보시는 바와 같이 양파, 무, 또 파, 그 다음에 여기에는 보자기 안에는
멸치, 다시마, 또 생강, 그다음에 고추씨가 들어가 있습니다. 이 보자기는 항상 써서 단골입니다. 이 가마솥의 단골 보자기입니다. 물을 넣고 있습니다. 그다음에 양파를 넣습니다. 반을 쪼갰습니다. 나중에 다 건져낼 것이기 때문에 대판 끓을 때 넣어야 되는 거 아닌가? 대파도 넣고 육수를 내겠습니다. 자, 이제 뚜껑을 닫겠습니다. 얼마 동안요? 30분이요? 한 1시간 정도 육수를 낼 예정입니다. 제 육수가 거의 다 끓어서 건져내겠습니다. 예. 자, 이제 다 건져진 것 같습니다. 그러면은 고기를 들어서 넣겠습니다. 아유, 먹음직하네. 고기가 가마솥이 좀 작은 것 같아요. 큰 이만큼 들어가는 가마솥인데 고기를 뼈들을 너무 많이 산 것 같아요. 그렇지만 잠깐 여기다가 우거지를 위에다 덮겠습니다. 아까 집에서 무쳐온 우거지입니다. 우거지를 넣습니다. 양념된 우거지를 넣습니다. 있습니다. 자, 이제 거의 다 끓었습니다. 끓어서 여기다가 이제 들깨를 이제 믹서기로 갈아가지고 그 물을 체에다 걸러서 들깨가루를 넣는 것보다 이렇게 넣는 게 더 맛있어요. 근데 들깨가루 넣으면은 간편하죠. 들깨 농사를 지어서 있어서 들깨가루를 농사진 들깨가루를 넣고 있습니다. 들깨를 믹서기에 갈은 것입니다. 갈아서 걸렀습니다. 채로 걸렀습니다. 이제 이거 잘 저어야지. 자, 국물이 뽀얀 게 그냥 아주 기가 막힙니다. 들깨죽이 들어가 가지고 아주 좋습니다. 이제 마지막 상차림입니다. 네, 오늘 할머니 할아버지 뼈다구 우거지 감자탕을 만들었습니다. 감자만 올리면 되는데 감자를 빠뜨렸네. 이제 마무리가 되었습니다. 이상으로 오늘의 음식을 마치겠습니다. 아이고, 연기 때문에 잠시 쉬면서 하겠습니다. 지금 솥에 들어간 광경입니다.